안녕하세요. 문법으로 문학 공부하기 두 번째 시간입니다. 오늘 배울 내용은 서리법입니다. 자, 표준 발음을 보니까 서리법이 표준 발음이 두 개예요. 이렇게. 그럼 왜 이렇게 두 개가 됐느냐? 요 이중 모음 의가요. 요게 발음이 두 개가 됩니다. 자, 일단 기본적으로는 글자 그대로 읽으면 돼요. 의라고 읽으면 됩니다. 하지만 이로 읽는 거를 허용해줘요. 이렇게 의와 이 두 개가 다 됩니다. 그래서 요 초성의 이응은 아무것도 없는 빈자리이기 때문에 요 니을이 뒤로 넘어가죠. 그래서 서리 이렇게 되고요. 그 다음에 이로 발음하는 걸 허용한다 그랬으니까 서리가 되겠죠. 뒤에 된소리 되는 거는 우리 지난 시간에 대구법과 마찬가지로 이것도 사이소리 현상으로 이해하면 됩니다. 자, 서리법. 쉽게 판단할 수 있는 사실을 의문의 형식으로 표현하여 상대편이 스스로 판단하게 하는 수사법. 수사법은 표현 방법이라고 했죠. 자, 그러면 서리법을 어떻게 찾느냐? 자, 일단 의문문을 찾으세요. 일단 의문문을 찾고요. 아이고, 제가 가렸네요. 네, 이렇게 평서형으로 바꿀 수 있으면 서리법이 됩니다. 자, 일단 의문형을 찾고 그거를 평서형으로 바꿔보자. 만약에 바뀔 수 있으면 서리법이다. 자, 그러면 어떤 문법 요소를 알아야 되냐면 일단 의문형 종결 어미를 알고 있어야 되겠죠. 그리고 또 중세에는 의문 보조사도 쓰였으니까 이 의문 보조사도 익힐 필요가 있습니다. 자, 그러면 의문형 어미와 보조사에는 어떤 것들이 있느냐. 의문 보조사는 중세 국어에서 체연 뒤에 붙어, 자, 조사잖아요. 조사는 보통 체연 뒤에 붙습니다. 체연 뒤에 붙어 의문을 나타내는 조사로 판정 의문문에 가, 아가 있고요. 설명 의문문에 고, 오가 대표적으로 쓰입니다. 자, 여기서 판정 의문문이라는 거는 예, 아니오로 대답할 수 있고 의문사가 없는 의문문을 보통 판정 의문문이라고 하고요. 설명 의문문은 의문사가 있습니다. 의문사가 있고요. 그리고 구체적인 설명을 요구하는 의문문을 설명 의문문이라고 해요. 보통 용언 뒤에 결합하면 어미고요. 체연 뒤에 결합하면 조사로 판단하면 됩니다. 자, 대표적인 형태는 녀, 냐, 려, 랴, 류, 류. 조사에는 가, 아, 고, 오 이런 형태가 많이 쓰입니다. 자, 또 아까도 얘기했지만 의문사가 있으면 설명 의문문이고요. 주로 O형이 많이 씁니다. O형. O형이 어떤 거냐면 류, 류, 고, 오 이런 게 O형이에요. O형. 의문사가 없으면 판정 의문문이라 그랬잖아요. 주로 A형이 씁니다. A형. A형은 녀, 냐, 려, 랴, 가, 아 이런 게 A형이라고 보면 돼요. 의문사, 다른 말로 물음말 이라고도 하는데요. 누구, 언제, 어디, 무엇, 왜, 어떻게, 얼마 이런 것들을 의문사라고 하지요. 자, 그러면 구체적인 예를 통해 한번 살펴봅시다. 자, 유리왕의 황조가입니다. 자, 황조가는 고대 가요예요. 유리왕은 누구냐면 고구려를 세운 사람이 주몽이잖아요. 주몽의 아들입니다. 자, 그래서 고구려의 2대왕 유리왕이 썼다는 황조가. 외로울사 이내 몸은 그 누구와 함께 돌아갈꼬. 여기서 리을꼬 의문형 종결 어미가 쓰였죠. 리을꼬. 자, 요거를 평서형으로 바꾸면 함께 돌아갈 사람이 없다. 이렇게 평서형으로 바꿀 수 있죠. 자, 그러니까 서리적 표현, 서리법이 됩니다. 자, 참고로 니을꼬 요거는 보통 해라 할 자리에 쓰여 현재 정해지지 않은 일에 대한 물음이나 추측을 나타내는 종결 어미로 쓰입니다. 주로 누구, 무엇, 언제, 어디 따위의 의문사가 있는 문장에 쓰이며 근엄한 말투로 많이 말투를 만들 때 씁니다. 예를 들면 대체 그것이 무엇일꼬? 집도 없이 나는 어디로 갈꼬? 이제 나는 무엇을 하여 먹고 살꼬? 할 때 쓰죠. 리을꼬. 자, 두 번째 만전춘별사. 자, 이거는 이제 고려 가요예요. 경경 고침상에 어느 잠이 오리요 리요. 자, 현대어로 바꾸면 경경은 잠이 안 와서 뒤척뒤척 하는 뒤척뒤척
곧침상, 곧자가 외로울 곧자입니다. 그래서 외로운 침상에서 어느 잠이 오리요? 어찌 잠이 올까나? 잠이 오지 않는다. 이렇게 평서형으로 바꿀 수 있죠? 자, 의문형이 쓰였고 평서형으로 바꿀 수 있으니까 서리법이 됩니다. 예문, 어린아이가 얼마나 아프리요? 내 어찌 아니 떠나리요? 아이야 고국 극망을 물어 무엇하리요? 자, 이때 리요. 이렇게 의문형 종료로미가 쓰였죠. 세 번째, 서경별곡. 요 서경별곡은 우리 지난 시간에 대꾸법을 할 때도 나왔던 예죠. 예, 여기에는 서리법도 같이 있습니다. 리이까 기니딴 끈이야. 아질가 기니딴 끈이야. 끊어지겠습니까? 자, 끈은 끊어지지 않습니다. 이렇게 평서형으로 바꿀 수 있습니다. 서리법이에요. 신입단 믿음이야 그치리이까 끊어지겠습니까? 믿음도 끊어지지 않습니다. 이렇게 평서형으로 바꿀 수 있어요. 리이까 동사, 형용사, 어간이나 어미 뒤에 붙어 뭐겠습니까? 이런 의미가 있습니다. 자, 용비어천가 48장에 보면 이런 말이 나와요. 구러의 말을 디나샤 도자기 다 돌아가니 반길 높인들 년기 디나리까. 여기서 년기 디나리까는 누가 지나갈 수 있었겠습니까? 평서형으로 바꾸면 그 누구도 지나갈 수 없습니다. 이렇게 평서형으로 바꿀 수 있죠? 서리법이 되죠. 자, 참고로 아까 그치리까 요게 기본형이 긋다입니다. 긋다는 끊어지다의 옛말이에요. 용비어천가 2장에 보면 이런 표현이 나오죠. 샘이 깊은 물은 가말에 아니 그칠세. 여기서 긋다라는 표현이 나와요. 자, 네 번째 한림별곡입니다. 자, 요거는 이제 경기체가예요. 한림제유라고 나왔는데 이 한림제유는 어떤 특정한 사람이 아니라 한림학사들이에요. 요때 제자는 뭐 모두제, 유자는 선비유. 그래서 한림학사들이라고 하면 되죠. 자, 시량은 과거시험장의 그 풍경이 어떠하니 있고 어떠합니까? 과거시험장의 그 광경이 어떠합니까? 이렇게 물어보고 있죠. 의문형이죠. 자, 요거 평서형으로 바꾸면 요거 자랑하는 겁니다. 자, 요거는 당시 신흥사대부들이 자신들의 능력과 삶의 방식에 대한 요 자부심을 강조한 표현이에요. 그래서 굉장히 멋지지 않습니까? 대단하지 않습니까? 이런 의미를 가지고 있어요. 그래서 이것도 서리법이 되겠죠. 니 있고. 자, 다섯 번째 이방원의 시조 일명 하여가라고도 하죠. 이런들 어떠하며 저런들 어떠하려. 자, 이러든 저러든 상관없다. 이렇게 평서형으로 바꿀 수 있습니다. 서리법이고요. 자, 똑같은 표현이 이황의 도산 12곡 제1곡에도 나와요. 이런들 어떠하며 저런들 어떠하려. 서리법입니다. 자, 정몽주의 시조 일명 단심가라고도 합니다. 니명한 일편단심이야 가실줄이. 자, 가시다가 뭐냐면 가시다가 사라지다, 없어지다, 뭐 그런 의미예요. 그래서 가실 리가 있겠느냐, 변하지 않는다. 님을 향한 한결같은 마음은 변치 않는다. 이런 식으로 평서형으로 바꿀 수 있습니다. 서리법이죠. 자, 이연보의 어부사 제5수에 어주는 이제 고깃배예요. 고깃배에 누워 있은들 잊은 적이. 그래서 목적어가 빠졌죠. 임금님을 잊은 적이 있겠느냐. 자, 이런 식으로 잊은 적 없다. 평서형으로 바꿀 수 있습니다. 자, 리아 이런 어미들이 쓰였습니다. 자, 여섯 번째 이직에 까마귀 검다 하고. 자, 이거는 평시조입니다. 겉이 검은들 속조차 검을 쏘냐. 검겠느냐. 의문형이죠. 평서형으로 바꾸면 속은 검지 않다. 겉이 검어도 속은 검지 않다. 이렇게 평서형으로 바꿀 수 있습니다. 자, 여기서 쏘냐. 자, 쏘냐는 어찌 그럴 리가 있겠느냐 라는 뜻으로 강한 부정을 나타내는 말이죠. 해체로 주로 옛 말투의 말이 쓰입니다. 아무리 바보라고 한들 그것을 모를 쏘냐. 자, 예전에 소냐 이런 표현도 많이 썼죠. 소냐. 자, 이것도 뭐 할 것이냐, 니을 것이냐. 한바람 구석에 가 갈래다 못할 소냐, 모롬이 맞고 갈다.
한쪽에 가서 놀지 못할 것이냐. 모름지기 맞고 가겠느냐. 자, 여기서 리을 쏘냐. 자, 정지상의 송인이죠. 자, 요거는 한시입니다. 대동강물이야 언제나 마르려나. 리어나 쓰였죠. 언제나 마르겠느냐. 대동강물이 언제 마르겠느냐. 자, 대동강물은 마르지 않는다. 이렇게 평서형으로 바꿀 수 있습니다. 이것도 서리법으로 볼 수 있어요. 황진이 시조네요. 청산은 내 뜻이요. 녹수 푸른 시냇물이 흘러간들. 청산이야 푸른 산이야 변할 쏜가 리을 쏜가. 변하겠느냐. 변하지 않는다. 평서형으로 바꿀 수 있습니다. 서리법이에요. 아이고 굉장히 많네요. 자, 빠르게 갑시다. 박팽년의 시조입니다. 까마귀 눈비 맞아. 야광 명운이 밤인들 어두우랴. 어둡겠느냐. 의문형입니다. 평서형으로 바꾸면 어둡지 않다. 니명한 일편단심이야. 고칠 줄이 이시랴. 요거 단심가하고 똑같죠. 저몽주의 단심가. 자, 이것도 변하지 않는다. 이렇게 평서형으로 바꿀 수 있어요. 내 늙을 적이면 넌들 아니 늙을 쏘냐. 너도 늙는다. 이렇게 평서형. 주야에 흐르니 옛 물이 있을 쏘냐. 옛 물이 없다. 이렇게 평서형으로 바꿀 수 있죠. 형태는 의문형이지만 평서형으로 바꿀 수 있기 때문에 서리법이세요. 녀던 길, 가던 길이 앞에 있거든. 아니 가고 어찌 하겠느냐. 가겠다. 나도 그 길을 걸어가겠다. 인사, 사람의 일, 세상사가 변한들. 산천, 자연이야. 변할까? 변하지 않는다. 없어지지 않는다. 친코도 고마우시니 손이시나 손님이시나 다를까. 손님과 다를까. 손님과 다를까. 손님과 마찬가지다. 손님처럼 대한다. 평서형으로 바꿀 수 있어요. 같은데 불공하면 공경하지 않으면 어디가 다를꼬. 자, 앞에 생략된 거는 이제 짐승하고 뭐가 다를까. 짐승만도 못한 거다. 평서형으로 바꿀 수 있어요. 무라일체연이 흥이야 다를 소냐. 다르지 않다. 청풍명을 위해 어떤 벗이 있사올꼬. 자, 청풍명월이 나의 벗이다. 뭐 이런 식으로 평서형으로 바꿀 수 있기 때문에 다 서리적 표현이 되죠. 자, 우리는 이렇게 고전 시간 속에 담겨있는 서리법을 살펴봤는데요. 자, 서리법은 많이 익혀봐야 돼요. 그리고 고전 시가에는 서리법이 굉장히 많이 나옵니다. 현대 시에는 가끔 나오는데 고전 시가에는 많이 나와요. 그러니까 나올 때마다 익혀두면 눈에 익으면 쉬워지겠죠. 자, 오늘도 수고하셨습니다.